헬스장 도착했습니다. 내 몸이 죽었습니다. 약간 똑같이 생겨서 안에 뭐 있는 거야? 들어있는 거. 약간 어묵. 오늘 두 번째 식사입니다. 방금 운동 마치고 와가지고 밥 먹고는 공항에 가야 될 것 같아요. 한국 가는 티켓을 받았거든요. 잘 먹겠습니다. 지금 공항으로 가고 있습니다. 가서 체크인을 하고 그 다음에 시간이 되면 공항을 구경하다가 비행기 탈 것 같아요. 안전하게 잘 가겠습니다. 자, 이제 인천으로 갑니다. 저번에 왜 이렇게 어렵게 갔지? 뭐 좌석도 많고 때가 있구만. 때가 있어. 으짜, 렛츠고. 안비즈비. 아이고, 한국으로 갑니다. 비행기에서 좀 자야겠다.